เพื่อป้องกั๋นเหล่าไพรินสิ้นตังหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยพลิกป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอันพิวัณอัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยก๋าน และผู้ตี้เป๋นเจ้าอาวาสวัดฝายหิน ต๋ำบลสุเทพแห่งนั้น น้อมเคนเวรถวายเวลา อาตมาภาพได้น้อมนำเอารายก๋านธรรมะสาระอรรถธรรมกำสอน มาเป๋นปฏิภรณ์ย้อนหื้อญาติโยมสาธุชนได้ยินได้ฟังน้ำธรรมกำสอน เพื่อเป๋นสรณะเป๋นตี้เปิ้ง ก่อนตี้จะได้อู้น้ำธรรมกำสอน ขอปากั๋นไหว้พระ ปู๋จาครู ฮักษาต๋นตั๋ว แล้วก็จะได้ฟังธรรมะเป๋นลำดับไป พร้อมกั๋นแล้วก็กราบ กราบ กราบ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณพ่อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ปู๋จาไหว้พระครูบาอาจ๋ารย์ ฮักษาต๋นตั๋วเฮาต้านตังหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ นะมามิ ติรัตนัตตยัง สิทธิกิจจัง สิทธิกัมมัง สิทธิลาภัง ภะวันตุเม สิโรเมพุทธะ เทวัญจะ นะราเถ ภูมะเทวะตา อิสโร ทักขิณะปะหุง วามะหะเถ วิสุกัมมะ สิทธิกิจจัง สิทธิกาเล ตถาคตัง สิทธิเตเจนะ อาจริเย นะมามิหัง วินทิเต อริยปาทะ อันตรายา วินัสสันตุโน โอม เห เห ทิฏฐปัตตะ กะทิฏฐะ ทิ เห เห วะ เว วะ วิ รุ ยะ คะ รุ กะ ยะ ทิ รุ วิ ทิ รุ วิ วะ เท วะ เท โอม กะ กา กานุนานานิเนนุโนนิเนนานาทูปาทูปาภาภาโอเมเหเทวาเทนิรุตตภารุพิสาทารุนิวาจะโลเทภะคะภะคามุเหเห อวะนานะเหมะกุมภะโอมสวาหายแก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโคโรนาวินัสสันตุ พุทโธมังคละสัมพุทโธ สัมพุทโธทิพทุตตโม พุทธมังคละมากัมมา สัพพะทุกขาปะมุญจะเล ธัมโมมังคละสัมพุทโธ คัมภีโร ตุตะโส อนุง ธัมมะมังคละมากัมมา สัพพะพยาปะมุญจะเล สังโฆมังคละสัมพุทโธ ทักขิณโย อนุตตโร สังฆะมังคละมากัมมา สัพพะโรคาปะมุญจะเล สัมปติจฉามิ นาสังสิโม พรหมาจะมหาเทวา สัพเพยักขา ปะรายันติ พรหมาจะมหาเทวา อภิลาภา ภวันตุเม มหาปุญโญ มหาลาโภ ภวันตุเม มิเต พาหุหะติ พุทธมะอาอุ นะโมพุทธายะ วิระทะโย วิระโคนายัง วิระหิงสา วิระทาสี วิระทาสา วิระอิทธิโย พุทธัสสะมานีมามะ พุทธัสสะสวาโหม สัมปติจฉามิ เพ็งเพ็งพาพาหาหาลือลือ นะโมพุทธายะ พระพุทธไตรรัตนญาณ มณีนพรัตน์ ศรีสหัสสะสุธัมมา พุทโธธัมโมสังโฆ ยะถาพุทโมนะ พุทธบูชา ธัมมบูชา สังฆบูชา อัคคีทานัง วรังคันธัง สีวลีจะมหาเถรัง หังวันทามิทูระโต หังวันทามิธาตุโย หังวันทามิสัพพโส พุทธธัมมสังฆบูเชมิ สัพเพพุทธา สัพเพธัมมา สัพเพสังฆา ผะละปัตตาปัจเจกานัญจะยัง พลัง อรหันตานัญจะเตเจนะ รักขังพันธามิสัพพโส พุทธังอธิฏฐามิ ธัมมังอธิฏฐามิ สังฆังอธิฏฐามิ ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาสุธี ภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาสุธี ภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาสุธี ภะวันตุเต เอาละญาติโยม วันนี้เป๋นวันตี้ 1 มิถุนายน พุทธศักราช 2564 เริ่มตั้งแต่ค่ำวันนี้ก็จะได้มีก๋านกราบพระไหว้พระสัก 5 นาที 10 นาทีแรก เวลา 40 นาที 10 นาทีแรกไหว้ครูไหว้พระสวดมนต์ต๋ามสมควรแก่เวลา 30 นาทีหลังเป๋นธรรมบรรยาย ตั้งอกตั้งใจ๋กั๋นเน่อ ฟังกั๋นไปเรื่อยๆ บทก่อนตี้จะจบสองบท โอมเหเหทิทะพะทะกะทิทะทิ เหเหวะเววะวิ นี่มันเป๋นคาถาเหมะปัญจัน ข่ายหรือแห่ข่ายคำนะ ปัญจัน เงินคำก็ดี สิ่งดีๆ ก็ดี บ่ได้รอดไปไหนนะ ครูบาเจ้าวัดหม้อคำตวง พระครูมงคล หลวงปู่ครูบามงคล คุณาธรนะ เปิ้นถวาย เปิ้นมอบเปื้ออาตมาภาพ เมื่อหลายปี๋ก่อนละนะ เปิ้นได้ เกือบ 20 กว่าปี๋ละนะ 20 ปี๋ตี้แล้ว 25 ปี๋ถ้าจะได้ เปิ้นยังสบายๆ อยู่เนาะ อันนี้ก็ถือว่าอาตมาภาพก็เลยเอามาท่องแก้ได้สัพพะ ปัญจันน่ะ ปัญญังเนาะ เสกน้ำมนต์หื้อคนลึกคนดื้อ คนอู้บ่ฮู้เรื่อง คนขี้เหล้าหน้าจ๋าขวัญ คนนั้นคนนี้ก็ได้นะ ผีเข้าเหล้าตือก็ได้ทั้งนั้นน่ะ เสกน้ำมนต์ ผัวลึก เมียเอาน้ำมนต์ไปหื้อกิ๋น เมียลึก ผัวเอาไปหื้อกิ๋นก็ได้ ครูบาอาจ๋ารย์ลึก ลูกศิษย์มนต์หื้อครูบาอาจ๋ารย์กิ๋นพ่องก็ได้ ลูกศิษย์ลูกหาลึก ตี้มาอยู่วัดจ๊างก๊ำนี่โดนน้ำมนต์หมดอะ ญาติโยมเอ๋ย มันก็เลยอย่างว่านั้น มันก็ต้องซึกๆ ซักๆ หน่อย คือมันแหนะ มันแห อาตมาภาพก็พยายามเอามาสวดกั๋นได้สัพพะ ต๋ายเปิ้นจะลงว่า โอมเอ็น เปิ้นว่า แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโคโรนา หรือแก้ โอมสวาหาย แก้เหละนานานะ โอมสวาหุม หรือคนฮักคนหุม เมตตาคนฮักคนหุมก็ได้ ใจ๊ได้สัพพะอย่าง ปันจ้อง ปันในตางตี้ดีนะญาติโยม สุดท้ายก็มังคละพุทโธ มังคละ อันนี้เป๋นบทสวดตี้นำสมควรตี้จะเอามาสวดหื้อญาติโยมฟัง บางท่านก็อยู่ติดเตียง บางท่านก็ได้บ่ม่วนอกม่วนใจ๋ โดยเฉพาะวันเนี้ยนะ เมื่อเจ๊าแยง เมื่อแลงยีเนาะ บางคนก็โดนเลขอั้น บางคนก็โยนเลขอย่างว่า ตังลุ่มซ้ำไปออก 45 เหีย เพราะว่าอาตมาภาพเขาถวายซื้อลอตเตอรี่ถวาย 10 ใบเนาะ 44 นี่นะ ปรากฏว่าออกมา 45 เหีย ก็เลยได้ก็ เออ เปิ้นเฒ่าซื้อมาถวาย เจ้ามันซื้อได้สักสองใบนะ เซาะซื้อ 45 ก็ 54 เนาะ เพราะว่ากุฏิครบรอบ 45 ปี๋ตี้บูรณะ ตั้งเจตนาเอาไว้ ก็ถือว่ามันบ่ถูกก็มันเป๋นหยัง เพราะนั้นของมันหมุนเนาะ อันนี้ถือว่าทุกคนมีความฝันความหวัง ก็ไปต๋ามสภาวะก๋ารณ์ของมันเนาะ เพราะฉะนั้น ลุกขึ้นแต่เช้าก้าวไปข้างหน้า ทำงานแข่งกับเวลา พัฒนาตนตั๋วเฮาไปต๋ามลำดับ สักวันนึ่งเฮาต้านตังหลายก็จะสุขสบาย โมทนาโยมแม่เรนูเน่อ โทรเข้ามา เจริญปอน เจริญปอน เป๋นก๋ำลังใจ๋หื้อเน่อ แม่ขวัญเมืองสบายดีเนาะ บ่ได้ทักทายกั๋นหลายวัน แม่คงสบายดี เพราะฉะนั้นญาติโยมวันตี้ 1 ก็ตั้งอกตั้งใจ๋ฟังกั๋นไปเน่อ เดือนมิถุนาแล้ว เดือนหน้าก็จะเข้าพรรษาแล้วเน่อญาติโยม จะได้ไปตานถวายเตียนพรรษา จังหวัดอำเภอลอง แล้วก็อำเภอแม่ทะ อำเภอแม่เมาะ อำเภอเถินนะ จะไปจักตั้งต้นตี้อำเภอลองมาสามวัด อำเภอแม่ทะสามวัด อำเภอเถินสามวัด เขตติดต่อกั๋นนั่นน่ะนะ สามวัดก็คงจะบ่ได้ออกขวายนะ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบว่ามีโอกาส ถ้าเปิ้นตางบ้านเมืองเปิ้นบ่มีนโยบายเข้มงวดนะ เพราะว่าเฮาบ่ได้ไปขึ้นวิหาร เฮาก็จะอยู่ต๋ามนั้นน่ะ ไปต๋ามตี้เปิ้นจัดหื้อ ไปเผื่อเวลานั้นก็คงจะมีหยังนะญาติโยม เจริญพรโยมแม่ขวัญเมืองเนาะ สบายดีก็สุขสบายกั๋นทั่วหน้าเน่อ จะได้ไปถวายเตียนพรรษาหลอดไฟเนาะ ก็ถือว่าวัดละเก้าชุดนะ อย่างทุกปี๋นั่นนะญาติโยม เก้าชุด ชุดละ 200 นั่นแหละ ก็บ่ได้ขึ้นได้ค่าหยัง แล้วไปจะทำบุญ ยาก็เก้าชุดเนาะ ยาก็วัดละชุด ชุดใหญ่เนาะ มียาหอม ยาลม ยาพารา ยาดีคอเจ้น ยาแก้ปวดหลังปวดแอวน่ะ ยาเนี่ย ยาแก้ ยาคลายเส้นน่ะนะ อันนี้ก็ถือว่าเฮาซื้อหลายๆ อย่าง บ่จะไปซื้อยาตี้เปิ้นเอามาขาย ยาสำเร็จนั่นบ่เอานะ ยาตำราหลวงนั่นบ่เอา อันนี้ก็จะได้อย่างปี๋ตี้แล้วก็เอาไปตี้จังหวัดน่านนะ เพราะว่าครูบาอาจ๋ารย์อยู่ต่างจังหวัดไก๋เนี่ย บ่ใจ้ว่าเมื่อใดก็พารานะ มันใค่เกินไปเนาะ มันเป๋นยาตี้ว่ายาตลาดตี้เนาะ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบ ผ้าอาบน้ำฝนนะ ตี้อาตมาได้ว่าเนี่ย นางวิสาขาเปิ้นเป๋นคนปฐมฤกษ์ผ้าอาบน้ำฝน ผ้าเช็ดตั๋วก็ได้นะ ผงซักฟอกเป๋นถังก็ได้ เฮาจะเอาไว้ถวาย อันนี้โดยมากจะบ่ค่อยมีใผถวาย ผงซักฟอกเป๋นถัง ถังขนาดน้อย ขนาดก๋าง ขนาดใหญ่เนี่ย ก็คงขนาดน้อยนะ พอดีพอดีเนี่ย เก้าถังนะ อย่างละเก้าหมดอะญาติโยม หลอดไฟก็วัดละเก้าชุดเนี่ย ยาก็วัดละเก้าชุด ผ้าเช็ดตั๋วก็วัดละเก้าผืนเนี่ย วัดละผืน เก้าวัดก็เก้าผืนเนี่ย อันนี้แล้วแต่ญาติโยม รองเท้าก็ได้เนอะ รองเท้าก็เอาใหญ่หน่อยนะ เบอร์ 11 ก็ได้ 10 เกิ่ง 11 นี่ก็ได้ เก้ากู้อะ เฮาเก้าวัดเหรอ อำเภอละสามวัดอะ ปัจจัยก็แล้วแต่ วัดละ 10 บาท เจ้าวัดก็ 90 บาท วัดละ 20 ก็แล้วแต่ท่านนะ นี่ก็อาตมาภาพก็บ่ใจ้ว่าประชาสัมพันธ์หื้อญาติโยมว่าอย่างเดียวนะ ตั๋วเองก็ต้องทำเหมือนกั๋นนะ ต้องก๋านบุญ ต้องก๋านบารมี วันนี้ช่วงแรก 5 โมงเถิง 6 โมงนั้นบ่ได้จัดรายก๋าน พอดีศาลาเปิ้นรื้อไม้เนาะ รื้อไม้จั๊นบน เอ เอาไม้เก่าออกแล้วเอาไม้ใหม่เข้าไปใส่ แล้วไปบอกหื้อเปิ้นตี้หั้น เปิ้นฮ้องว่าตางบนนี้โรงยูรีเทนเนาะ กุฏิศาลาไม้ก่ำลังเข้า ศาลาไฟ แต่ว่าเข้าวันนึ่งก็ได้ไปตี๋ผังตี๋หยังไว้เรียบร้อย วันพูกก็คงจะเข้าแถมเนี่ย วันนี้ศาลาเปิ้นก็ได้ทาสีหน้าต่างรอบนะ อันนี้เขาทำไปเป๋นอย่างเป๋นอย่างนะ วันนี้นี่สุมาเต๊อะ ยำตี๋นหมู เลี้ยงศาลา ยำเมืองเขาเนี่ยญาติโยม เหมือนยำจิ๊นไก่นี่แหละ ผัดผักคะน้านะ โยมแม่แก้วลูนกับป้ออ้ายเปิ้นเอามาถวาย ก็ผัดไป หมูบด โยมแม่นงคาน บ้านบ่อหิน เปิ้นก็เอามาถวาย แต่ว่านี่ผัดผักรวมกับอัน ผัดผักรวมกับอันเนี้ยนะ แก๋ง ต้มส้มป๋า ต้มส้มขมุนี่นะ ต้มส้มป๋ากับผัดผักรวมนะ พวกนี้ถ้าจะผัดกะเพราเนาะ เพราะว่ามันมีเป๋นอย่างเป๋นอย่างไว้หั้นนะ วันนี้ต๋อนตะคืนนี้ก็โทรศัพท์ลวนนะ ซัมซุงลวนแถมละ ไปกดใส่มันหยังฮู้ ก็เลยไปอย่างอื่น เพราะไปภาษาอันสเปนวะ อังกฤษวะ หยังฮู้ คืนฮุ่ง พอดีน้องเณร น้องเอ็มตี้เป๋นเณร เป๋นจ้วยนะ น้องเอ็มตี้เปิ้นเป๋นช่างเครื่องประจ๋ำตั๋วนี่แหละ เปิ้นเปิดเปิ้นปิด เปิดวิทยุต๋อนเจ๊าทุกวัน อันนี้ก็หื้อเปิ้นเดือนละ 3,000 เนาะ เพราะว่าเปิ้นไปเฮียนหนังสือเนาะ เรื่องศึกษาเพศไปละ ไปเป๋นชาวบ้าน วันนั้นก็จ้วยอันในผ่อนรถ วางดาวน์รถหื้อเปิ้น คนน้อย คนละเล็กคนละน้อยเนาะ อันนี้ก็จะจ้วยเปิ้นไปเฮียนหนังสือ หื้อเปิ้นวันละ 100 ละ 100 ไปโฮงเฮียนตวยเนาะ เดือน 3,000 อันนี้ก็บ่เป๋นหยัง ทำไปญาติโยม มีก็หื้อไปเรื่อยๆ มีวันนี้ วันนี้เปิ้นมาทำบุญนี่นะ สมมุติวันนี้เปิ้นมาทำบุญหลาย ก็เฉลี่ยหื้อไปแก่ไป เดือนนั้นน่ะ เฮาก็เฉลี่ยหื้อเปิ้นไป วันละเท่านั้นเท่านั้น เฮาก็หักไปเป๋นเรื่อยๆ เรื่อยๆ บางเตื้อตุ๊เจ้านี่มันบ่แน่ มันมีงานก็มี ถ้ามันมีก็ขจายเอาหื้อไปเหียก่อน เตื้อได้ 1,000 2,000 นี่ก็เอาหื้อไปเหีย 1,000 เนี่ย เตื้อได้ 1,000 ก็หื้อเปิ้นไปเหีย 500 เนี่ย ก็หัก หัก หักไป สิ้นเดือนเฮาบ่ได้หื้อละ มันหื้อไปได้เลย เปิ้นมาเจิมรถบางเตื้อก็ 100 บางเตื้อก็ 200 บางเตื้อก็ 300 อันนี้ชีวิตจริงเนาะ วันตี้ 1 เริ่มต้นแห่งเดือนใหม่ ญาติโยมบางคนบ่ฮู้เนาะ ญาติโยมปี้เจียงใหม่เปิ้นก็ถวายก้าเน็ตก้าหยังมา ก้าไฟฟ้ามาเดือนละเต้านั้นเต้านั้น อันนี้เฮาก็เข้าใจ๋กั๋นอยู่ได้ด้วยความเคารพอย่างสูงยิ่ง หาตี้สุดบ่ได้นะ โยมแม่บางคนเปิ้นก็ฮอมมาเดือน 200 พ่อง 300 พ่อง เก็บหอมรอมริบ เปิ้นมาปู๋จาเตียนพ่อง เจิมรถ สืบชะตา เก็บกั๋นต๊อบแต๊บต๊อบแต๊บกั๋นไปเนี่ยญาติโยม ก้าไฟก็บ่ใจ้ว่าจ่ายไปทีเดียว เปิ้นมาเป๋นหมื่น บางทีก็ 2-3 เดือน เดือน 3,000 ป๋าย 2 เดือนก็ 7,000 ละเนี่ย เฮาเตื้อเฮามา 2 เดือน เปิ้นมาค้อน เฮาก็จ่ายไปเหีย 7,000 เฮาจ่ายไปเหียห้าเนี่ย ก็เหลือแหมสอง เดือนใหม่มาแถมแล้ว 2-3 เดือนนี่ขึ้นเกือบ 4,000 4,000 นะ เพราะว่าเปิ้นก่อสร้างเนาะ ใจ๊ไฟ ก็เดี๋ยวก็จัด ก็เดี๋ยวก็จัด พอใจ๊ไฟหม้อมันก็หมุนโวยนะ 2-3 เดือนนี่ก็เกือบ 4,000 4,000 นะนะ เกือบ 4,000 4,000 ป๋าย ช่วงตี้หลังคาซ้ำฮ้าย พุทโธ่ เกือบ 5,000 นะนะ หลังคามันใจ้เหล็กเนาะ ออกพับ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  พับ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 อะ คอมนี่เฮาต้องปิดเลยนะ เพราะมันออกเหล็กออกหยัง ตัดเหล็กตัดหยัง จีเหล็กจีหยัง เหล็กจีเหล็กเนาะ ดังสนั่นปั่นปื้นแหละ เพราะฉะนั้นต้องบริหารวัดหื้อดี ศรัทธาญาติโยมบางคนก็บ่เข้าใจ๋เนาะ ว่าจะวัดมีรายจ่ายหยังเนี่ย อย่างอาตมาภาพอู้เรื่องกัปปิยการก เรื่องเงินเรื่องทองเนี่ยนะ บ่ได้ก๋ำเนาะ แต่ต้องก๋ำไว้เหมือนกั๋นนะ ไปก๋ำไปจ่ายตี้หั้นตี้นี่ ก้าเน็ต ก้าอันไฟฟ้าเนี่ย ก้าหั้นก้านี่เดือน บ่าเดี่ยวนี้ละอ่อนขะโยม มีขะโยมก็คือมีคุณเอ็มนี่อยู่ ก็จ่ายหื้อแก่เดือน 3,000 แต่ก็บ่ได้หนักหนาอะหยังมากมาย ถ้าละอ่อนมันก็มี คือมันมีน้ำใจ๋เนาะ เฮียนหนังสือ ถือว่าจ้วยกั๋นไปตางอ้อม แม่แกก็ไปฮับจ้างโรงพริก โรงอบพริกเนาะ ใก้ๆ หั้นน่ะ ก็ถวายกั๋นไป จ้วยกั๋นไป ตังนี้ตังนั้นก็ถ้อยทีถ้อยอาศัย เจ๊ามาแกก็มา สบู่ ยาสีฟัน ผงซักฟอก บ่ต้องซื้อเนาะ มาเอาตี้วัดนี่เลยเนาะ น้ำมันพืชบ้าน บ่มีหยังเครื่องปรุงอาหาร ก็มอบหื้อแกไปพ่องเนี่ย น้ำมันพืช อันอื่นๆ ตี้ใจ๊ได้ ข้าวสารเนี่ยเนาะ บางทีโยมเปิ้นเอามาถวาย บางคนเปิ้นก็ถวายเป๋นเดือน บางคนเปิ้นก็มาเมื่อใดก็ถวายเมื่อนั้นนะ โยมป้อตี้อันเปิ้นอยู่ปู๊นน่ะ บ้านร้องตี๋มีด ปู๊นสันป่าตองปู๊นน่ะ เปิ้นก็เมินๆ ไหนมา บ่าเดี่ยวนี้ปู๊นโยมป้อต๋ายไปละ เหลือก็โยมแม่เสงี่ยมนะ โยมแม่เสงี่ยม เปิ้นก็เมินๆ เนี่ยเปิ้นมา คนเฒ่านั้นก็เป๋นปั้งๆ เป๋อๆ เนาะ กึ๊ดเถิงคนเฒ่าป้อจาย ป้อครูอำนวยนะ ป้อครูอำนวย แม่เสงี่ยม สุวรรณเนาะ บ้านร้องตี๋มีดนี่เปิ้น แต่ก่อนนี่เปิ้นถวายเดือนละกระสอบเนาะ กระสอบใหญ่นั่นนะ เออ คนเฒ่านั้นเป๋นมะเร็ง เสียชีวิตไป โยมแม่เสงี่ยมก็ต้องเอาลูกว่าเนาะ ใค่ปั้มๆ เป๋อๆ ไปก็ใค่หายไป ห่างไป เมินๆ เนี่ยเปิ้นมาครบรอบวันต๋าย ครบรอบวันเกิด ป้อครูอำนวยครบรอบวันเกิดแม่เสงี่ยม ก็บอกว่าถ้าแม่มาบ่ได้ก็บอกไปถวายตี้วัดก็ได้นะ เปิ้นจะมีสวนนะ เอาฟักบะลิดไม้ ฟักแฟงแตงเต้า ขัวปลูกลูกฝังเปิ้นมาเนี่ย เพราะว่าเฮาทำกับข้าว แม่ก็ดีนะ แม่เสงี่ยม ป้ออำนวย สุวรรณเนาะ บ้านร้องตี๋มีด ปี้น้องตางร้องตี๋มีดได้ยินคงฮู้จักกั๋นดีเนาะ อันนี้เป๋นส่วนนึ่งตี้ได้ฮับก๋านถวาย ทุกๆ คน ทุกๆ ท่าน สื่อเสมอว่ามีพระคุณกับวัดกับวา เฮาดำเนินชีวิตกั๋นมาวันนี้ เดือนตี้ 6 แล้วเนาะญาติโยม เฮาผ่านกั๋นมาแล้ว ปี๋ 2564 ผ่านเราไปแล้ว ล่วงไปแล้ว 5 เดือนนะ เดี๋ยวนี้ขึ้นเดือนตี้ 6 วันตี้ 1 นะ เราทำอะหยังได้หรือยัง ผ่านไปเถิงไหนแล้วนะ อาตมาภาพบูรณะกุฏิสงฆ์เนี่ย ได้ 3 เดือนนะ 3 เดือนผ่านไปแล้วนะ มีนาเนาะ มีนา เมษา พฤษภาเนี่ย 3 เดือนผ่านไปแล้วนะ ขึ้นเดือนตี้ 4 ก็ถ้าหากว่าชั่งไฟเรียบร้อย ชั่งไม้เรียบร้อย ชั่งสีเรียบร้อย ก็คงจะนิมนต์ครูบาอาจ๋ารย์มาเตสนาธรรมเหียผูกนึ่ง นิมนต์ตุ๊เจ้ามาทักษิณาเหียสี่รูปเนาะ แล้วก็ทักษิณาหาอดีตเจ้าอาวาสนะ เจ้ากรรมนายเวรตี้เปิ้นเกยก่อสร้างห้างแป๋งกุฏิหลังนี้ ก็ทำบุญหาเปิ้นเหีย แต่ยังบ่ได้ทำบุญใหญ่เตื้อ เปิ้นฮ้องว่าเทาะน้อยเนาะ เดือนสิงหา 31 สิงหา ก็จะทำบุญอายุวัฒนมงคลแหมกำนึ่ง ก็คงจะใจ๊กุฏินี่แหละ ก็คงจะมีก๋านยกเจ้าฟ้าเอกเนาะ เจ้าฟ้าโทเนาะ เจ้าฟ้าเอก เจ้าฟ้าโท ใส่ปั้นลมด้านหน้า อันนี้ก็แจ้งหื้อญาติโยมสาธุชนได้ทราบ มีโอกาสก็เรื่องของปั้นลมหรือใบระกาก็ยังแถม 20 ตั๋วเนาะ ตั๋วละ 4,500 อาตมาภาพอาจจะไปขอเมตต๋าจากญาติโยมเป๋นตั๋วตั้งเนาะ 20 ท่าน เป๋นกฐินบุญเนาะญาติโยม เป๋นก๋องกฐิน ก๋อง 20 ก๋อง ก๋องละ 4,500 บาท อันนี้เป๋นก๋องกฐิน ท่านก็ไปบอกหื้อญาติ กัลยาณมิตร ปี้ๆ น้องๆ เปื้อนๆ สหายเนาะ จา 20 จุด จุดละ 4,500 ก็จะได้ก้าปั้นลมหรือใบระกานะ และนาคตันหรือคันโทยก็ 20 ท่าน 20 จุดเนาะ 20 ต้นนะ 20 สายเนาะ สายละ 3,500 นะ เอาใจ๋อาตมาภาพก็คงจะได้ไปทำหนังสือไปขอเมตต๋าจาก 40 ท่านเนาะ กระดิ่งนี่ก็แล้วแต่ กระดิ่งนี่ก็คงจะหมดไวกว่าเนาะ เพราะว่ามัน 499 เฮาจะไปหนัวว่า เออ รอก่อน เข้าวัสสาก่อนนี่นะ เฮาไปว่าอย่างนั้นบ่ได้ ญาติโยมก็จองกั๋นไว้ เกิดฟังอาตมาไปก็ เออ ฟังไป เออ เฮาจะทำบุญ บ่เกยตานกฐินสักเตื้อเนาะ เฮาอายุป่านใด 50 60 บ่ได้เงินแสน เฮาจะตานได้ว่าท่านหมายนะ บ่ต้องไป ถ้าเฮาจะไปกึ๊ดอย่างนั้นนะ มันเป๋นเรื่องของผ้านะ ปัจจัย สมมุติว่า 4,500 20 ท่านเนาะ เพราะมันเหลือแถม 20 ท่าน นาคตันก็ 3,500 20 ท่านเนี่ย หรืออื่นๆ นะ ก็ท่านสมมุติว่าท่านมีปัจจัย คนตี้เป๋นข้าราชการเก่าเนาะ เปิ้นอาจจะเป๋นตั๋วตั้งเรื่องของ ตั้งไว้ 3,500 เออ ไปบอกเปื้อน เปิ้นอาจจะฮอม 50 บาทนี่เนาะ เปื้อนต้านก็มาฮอมก็ 3,550 แล้วลอ เดี๋ยวมาแถมคนแถม 50 บาทเนี่ย มันก็ได้นัก ปัจจัยส่วนนั้นเฮาก็เอาไปเป๋นก้าหั้นก้านี่แหมต่อไปนะ เฮาตั้งต้นไว้ 3,500 ก็ได้ 4,500 ก็ได้ อันนี้เฮาก็เป๋นผ้ากฐินเนี่ย ญาติโยมก็ไปซื้อผ้ามาเหียไตรนึ่งนี่เนาะ ผ้ากฐินเหียไตรนึ่ง ผ้า 20 ไตร 40 ไตรเนาะ 40 ก๋องลอ 40 สายเนี่ย ก็คงจะบ่ลำบากนัก โอ้ อี่แม่บ่ได้เป๋นข้าราชการก็ได้ ป้อก๊าก็ได้ ตี้หั้นตี้นี่ก็ร่วมกั๋น 10 คนก็เป๋นเหียก๋องนึ่ง เฮาก็เฉลี่ยกั๋นลอ อาตมาภาพก็จะเป๋นต้น ตั้งต้นหื้อ ทีแรกว่าจะตั้งต้นถวาย เมื่อเดือนเมษา อาตมาภาพก็จะตั้งไว้ถวาย ในนามของผู้เป๋นต้นคิดเนาะ 15,700 บาทนั่นนะ 757 บาทนี่เนาะ เพราะว่า 15,757 บาท อันนี้เป๋นตั๋วตั้งตี้วัดจะมีต้นเนี้ยต้นนึ่ง ญาติโยมสามบ้านนี้ใผจะเป๋นเจ้าภาพก็ได้ จะร่วมกั๋นก็ได้ อันนี้แจ้งไว้แต่เนิ่นๆ เพราะว่าวันตี้ 1 มิถุนามาแล้ว เดือนหน้านี่ก็เข้าพรรษาแล้วนะ 25 กรกฎาก็เข้าพรรษานะ เดือนสิงหาอาตมาภาพก็จะทำบุญอายุวัฒนมงคลเหมือนทุกปี๋นะ เวลามันเว้ยป๊อบแป๊บป๊อบแป๊บ เอาหนัวเยียะก๋านเยียะงาน อย่างอาตมาภาพตึงวันเนี่ย สะดุ้งตื่นตี 3 เกิ่งพ่อง ตะคืนนี่ก็ตี 3 เนี่ย สะดุ้งตื่นลุกมา บ่ใจ้ว่าเครียด บ่ใจ้ว่าหยังนะ มันตึงสะดุ้งตื่นคนเดียวของมัน ญาติโยม บ่ใจ้ว่า โอ้ เครียด เถิงเวลาหลับก็หลับ อาตมาภาพตึงฝันหาหยังสักอย่างอะ ปิดข้อมูลมือถือทุกอย่าง ถ้าโทรศัพท์นี่มันปิดนะ โทรสามารถ ถ้าบ่ลึกตึกตักโทรเข้ามาได้ แต่ว่าถ้าเวลาส่วนใดส่วนนึ่งก็ เปิ้นโทรฉุกเฉินอะหยังเข้ามาได้ ญาติโกโหติกา คนนั้นเป๋นหั้น คนนี้เป๋นนี่ โทรได้ หรือมีเรื่องฮ้อนฮ้ายหยังโทรได้ แต่ว่าเฟซไลน์นี่บ่มีชิ่งช่อง ชิ่งช่องอะ เฮาฟังหา หลับคือหลับนะญาติโยม อาตมานอนตะแคงขวา หันหัวล่องใต้ อันเรื่องก๋านจ๋ำวัดนอนนี่ก็เหมือนกั๋น ญาติโยม หันหัวล่องใต้นี่ ครูบาวัดจ๊างก๊ำนี่ อายุตั้งแต่เปิ้นเป๋นพระน้อยมา เป๋นตุ๊เจ้าน้อยมา จ๋นกระทั่งเป๋นพระสังฆาธิการ เป๋นครูบาอาจ๋ารย์ เปิ้นหันหัวล่องใต้ตลอดนะ กุฏิของอาตมาภาพนี่โฉลกมันอยู่ตางหลังวิหาร หลังอุโบสถ หลังพระธาตุ ปานกลาง ไม่รวยไม่จนนะ ไม่ลำบากนะ อันนี้ก็เป๋นธรรมดา หันหัวล่องใต้นี่อายุยืนนะญาติโยม พอสะดุ้งตื่นขึ้นมาเนี่ย รับแสงตะวันนะ ถ้าตะแคงขวานี่เป๊ะเลยนะ ตรงเป๊ะเลยนะ รับแสงตะวัน แล้วก็ถ้าหันหัวไปตะวันออก ปัญญาดี แต่อายุบ่ยืนนะ ปัญญาดี คนสังเกตหันลอ ปัญญาดีแต่อายุบ่ยืน แต่ว่าปัญญาปานกลาง อายุยืนก็คือคนหันหัวล่องใต้ หันหัวไป ถ้าหันหัวขึ้นเหนือก็บ่ดีอะ เปิ้นเฉพาะศพพระสงฆ์นะ เปิ้นเอาหันหัวศพไปตางทิศเหนือนะ อันนี้ญาติโยมต้องเข้าใจ๋เนาะ มีโอกาสก็ทำกั๋นได้ ค่ำคืนนี้ก็ได้อู้จ๋าทักทาย เพราะฉะนั้นสรุปแล้ว กะว่าจะตอดกฐินวันตี้ 23 ตุลา 2564 นี่แหละ เป๋นวันเสาร์นะ วันปิยมหาราชนะ ก็คงจะได้ฮับสายทานศรัทธาจากญาติโยมในทิศทั้งสี่เนาะ ตี้เป๋นเจ้าภาพใบลักกา ป้านลม นาคตัน คันทวย อย่างเนี้ย กระดิ่งนะ มาเป๋นเจ้าภาพร่วมกั๋น เพราะบ่มีเจ้าภาพแจ้งความประสงค์ แต่ถ้ามันมีเจ้าภาพก็คงจะเป๋นไปได้ยาก เพราะว่าเศรษฐกิจอย่างอี้เนาะ เปิ้นก็กั๋วกั๋น เปิ้นก็อย่างอั้นอย่างอี้กั๋นนะ ก็คงจะได้ขอหลายๆ ท่าน ขอเมตต๋าจากหลายๆ ท่านเป๋นเจ้าภาพเป๋นต้นคิด แต่ว่า ทั้งหมดทั้งมวล ท่านก็ลองเอา 4,500 ไปคูณ 20 เนาะ เอา 3,500 ไปคูณ 20 บางทีท่านอาจจะมีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มามีบารมีใค่ตอดกฐินเนาะ กระดิ่ง 89 แก่นนะ 88 แก่น 88 แก่น แก่นละ 500 ว่าอั้นเต๊อะ ก็บวกคูณหารก็ขาดไประยะ เดี๋ยวนี้วัดก็จะเหลือแหมประมาณเนี้ย ตึงเก้าจ่อฟ้า กระดิ่ง ป้านลม นาคตัน อย่างเนี้ย ป้านลม ใบลักกา นาคตัน คันทวย กระดิ่งเนาะ ก็ประมาณ เกือบ 200,000 ก็คงจะเรียบร้อยนะ ก็จะเสร็จเรียบร้อย ก็ต่อนะ ต่อเติมตางหน้าแหมหน้อยนึ่ง ปัจจัยตี้เหลือจากช่อฟ้าใบระกานี่ก็จะต่อตางหน้านะ ต่อตางหน้า ตางหน้านี่ถามช่างศาลาเปิ้นก็ประมาณ 150,000 นะ เพราะมันจะต้องใจ๊เหล็ก กระเบื้อง กระเบื้องอันซีแพ็คเนาะ ก็คงจะขาดไปประมาณสัก 1,000 ป๋ายเนี่ย มันมีหนี้พ่องเนาะ ตี้เปิ้นถวายมายังเหลือประมาณเล็กๆ น้อยๆ ก็คำนวณดูก็คงจะขาดไปประมาณ 1,500 แผ่น 1,500 แผ่นนี่ถามศาลา ถามร้านเปิ้นว่าแผ่นละ 49 บาทนี่ เฮาบ่ใจ้ว่า เออ อยู่บ่ได้ เถิงเวลาก็จะทำ บ่ใจ้ ต้องคำนวณดูอะหยัง ดูเหล็กหลาอะหยัง ช่างกา ปูนกาน่ะ ต้องก่อ ต้องหยัง ต้องต่อ ต้องเติมน่ะ ปัจจัยวัดก็เหลือบ่ละ บ่นักละ ญาติโยม ก็จ๋ำเป๋นจะต้องตั้งเป๋นต้นคิด ต้นแบบ ต้นน้ำ ถ้าวันตี้ 1 กับวันตี้ 16 ของเดือนมากำเนี่ย ก็จะยังแควนกะ อันนี้ยังว่านั่นน่ะ หวัง คนเฮามันมีความฝันความหวังเหมือนกั๋นหมด ถ้าบ่ฝันบ่หวังก็แสดงว่าเฮานี่มีชีวิตตี้ว่างเปล่า ชีวิตตี้บ่มีจุดหมายเนาะ บ่มีจุดหมายปลายตาง เพราะฉะนั้นเฮาต้านตังหลายในฐานะตี้เป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ค่ำคืนนี้อาตมาภาพน้อมนำเอานานาสาระอู้กั๋นทักทายกั๋น ในฐานะตี้เฮาต้านตังหลายเป๋นชาวพุทธเนาะ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้นั่นน่ะ บางทีบางครั้งเรื่องก๋านอู้ก๋านจาก๋านทักทายกั๋นก็เจ้นเดียวกั๋น โบราณจึงว่าเอาไว้ว่า ผูกไมตรีอย่ารู้ร้าง สร้างกุศลอย่ารู้รวย วิชาเป๋นอำนาจ มารยาทเป๋นเสน่ห์ นำตั๋วนำต๋นเถิงธรรมะ เฮาต้องเป๋นผู้นำครอบครัว เป๋นผู้นำวัด เป๋นผู้นำหมู่บ้าน เฮาต้องมีพรหมวิหารต่อผู้ใต้บังคับบัญชา ในฐานะตี้เป๋นผู้ใหญ่ เมตต๋า มีความฮักใคร่ มีจิตใจ๋สงสารกรุณา มีมุทิตาเบิกบานพลอยยินดี อุเบกขา มีใจ๋เป๋นธรรมนะ แถมประก๋านนึ่ง ผู้นำพึงประพฤติต๋ามปกิณกธรรมสี่ข้อ คือปากจู๋ หูกว้าง ต๋าใหญ่ ต๋าโตนะ โง่เป๋นนะ ปากจู๋หมายเถิงอย่าอู้นัก เพราะถ้าอู้นัก ปากจะเสีย คือเสียสุข เสียศรี เสียความดี ว่าจงคิดทุกคำที่พูด แต่อย่าพูดทุกคำที่คิด และถ้าพูดทุกคำที่คิด มีสิทธิ์ติดคุกทุกคำที่พูด หรือถึงคราวพูดแล้วไม่พูด มีแต่บูดกับเน่า ถึงคราวเล่าแล้วไม่เล่า มีแต่เน่ากับบูดนะ ถึงเวลาพูดแล้วไม่พูด มีแต่บูดกับเน่า ถึงคราวเล่าแล้วไม่เล่า มีแต่เน่ากับบูดนะ ผู้นำจะต้องระวังปาก อย่าอู้นัก ถึงเวลาโกรธก็ยิ่งต้องระวังให้จงหนัก โบราณท่านจึงเตือนว่า อย่าพูดมากปากกล้าเวลาโกรธ เสียประโยชน์โทษหนักเสียศักดิ์ศรี จงอดทนอดกลั้นมีขันตี พูดให้ดีมีประโยชน์ไม่โกรธกัน ผู้นำตี้ปากจู๋ต้องมีวิจารณญาณในก๋านอู้ บ่ใจ้นับได้นับอู้ ใค่อู้ก็อู้ บ่ใจ้ใค่ว่าก็ว่า ใค่เล่าก็เล่า ใค่นินทาก็นินทา อันมนุษย์สุดนิยมที่ลมปาก จะได้ยากโหยหิวเพราะชิวหา หากพูดดีมีคนเขาเมตตา จะเจรจาจงพิเคราะห์ให้เหมาะความ หูกว้างก็หมายถึงฟังหื้อนัก ฟังหื้อหมด พร้อมตี้จะปรับปรุงแก้ไขนะ ฟังดีมีคุณ ฟังดีเพิ่มพูนปัญญา ฟังดีพัฒนาความคิด ฟังดีนำชีวิตก้าวหน้านะ ฟังแล้วฮู้เรื่อง ฟังแล้วได้เรื่อง ฟังแล้วฮู้เรื่อง ฟังแล้วปฏิบัติไปต๋ามเรื่อง บ่ใจ้ฟังแล้วหาเรื่อง ฟังแล้วสร้างเรื่อง ฟังแล้วก็ก่อเรื่อง นี่ใช้ไม่ได้นะ เป๋นคนตี้ใช้ไม่ได้ก็แล้วกั๋นนะเนาะ คงจะบ่อู้ยาวนะ ต๋าโตก็หมายถึงว่า มืนต๋ากว้างผ่อตังไก๋เหียพ่องนะ บ่ใจ้ว่าอยู่ ลวกอยู่ตี้เก่า บ่ต้องง่าวเตียวตางนะ คือลวกอยู่ตี้เดียว ไปไหนฮู้หมดอะ หัวหมอก็หมอเถื่อนนั่นน่ะ หลวกอยู่ตี้เก่าบ่ต้องง่าวเตียวตาง หลวกอยู่คนเดียวบ่ต้องง่าวเป๋นหมู่นะ เปิ้นมาตวยกั๋นเป๋นหมู่ เฮาคนเดียว เพราะฉะนั้น ต๋ามอง ต๋านอกเปรียบเหมือนดวงไฟ ต๋าในเปรียบเหมือนดวงปัญญา แล้วก็โง่เป็น หมายถึงทำเป๋นคนโง่อย่าพ่อง รู้ทำเป๋นไม่รู้ เห็นทำเป๋นไม่เห็น คนโบราณจึงหื้อคติว่า โง่ไม่เป็น เป็นใหญ่ยาก ฝากให้คิดนะ โง่ไม่เป็น เป็นใหญ่ยาก แต่ถ้าโง่มากๆ ก็ยากที่จะได้เป็นใหญ่นะ โง่ไม่เป็น เป็นใหญ่ยาก แต่ถ้าโง่มากๆ คงจะเป็นใหญ่ไม่ได้นะ โง่เป็นก็หมายถึงบางเรื่องบางสถานการณ์ ก็บ่ควรตี้แสดง อย่าแสดง ถ้าเฮาเป๋นนักเขาจะใจ๊เฮาเต๊าต๋ายปู้นเนาะนะ โง่ไม่เป็น เป็นใหญ่ยาก ฝากให้คิด ทางชีวิตจะรุ่งโรจน์โสตถิผล โง่ต้องรู้โง่ รู้ฉลาด ปราดเปรื่องตน โง่ 10 หนดีกว่าเบ่งเก่งเดี๋ยวเดียวนะ ปกิณกธรรมเปิ้นบอกว่า ยิ้มให้ ใจเย็น เห็นชอบ ตอบรับ สนับสนุน อันนี้คือปกิณกธรรมของผู้นำ ผู้นำต้องยิ้ม ฝึกยิ้ม ฝึกยิ้มเพื่อเรียนรู้ ฝึกยิ้ม มีแต่ฝืนยิ้มนะ ฝึกยิ้มแม้แต่ศัตรูนะ เพราะฉะนั้นในค่ำคืนของวันนี้ เฮาต้านตังหลายได้ฟังน้ำธรรมคำสอนจากปกิณกะนานาสาระ ในค่ำคืนของวันตี้ 1 มิถุนายน เฮาต้านตังหลายเป๋นคนดี ดีอยู่ไหนทำไว้เถิดท่าน ก๋านบุญสุนทรทานจุงหมั่นแสวง ถึงใครจะว่าก็อย่าระแวง ทั้งที่มืดที่แจ้งทำดีตลอดไปนะ ดีอยู่ที่ไหนทำไว้เถิดท่าน ก๋านบุญสุนทรทานจงหมั่นแสวง ถึงใครจะว่าก็อย่าระแวง ทั้งที่มืดที่แจ้งทำดีตลอดไป ค่ำคืนนี้ญาติโยมสาธุชนได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท สำนักวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน ทุกคืนวันเสาร์ วันอาทิตย์ วันจันทร์ อังคาร วันพุธ วันพฤหัส ทุ่ม 20 เถิง 2 ทุ่ม ฟังรายก๋านนี้ กึ๊ดจะได้ ใค่จะเถิง แปงจะเถิง ใค่โทรศัพท์ถาม ทักทายอู้จ๋าตี้ 061 547 6539 061 547 6539 วันนี้หมดเวลาลงแล้ว สาธุเจริญปอน อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้ว